นี่คือสะพาน สะพาน สะพานพี่น้อง ลงมาจากวัดบ้านเต่างอย อำเภอเต่างอยเด้ ตอนเช้ามื้อนี้ผู้ข้าปานคำผสม พามาเบิ่งสะพานแต่ปีแต่เก่าได้นี่ นี่คือสะพานไปผู้ใด ไปบริเวณพญาเต่างอยเด้ นี่เขาเจ้าสร้างแปลงไว้ อยู่ในบริเวณวัดบ้านเต่างอยเด้ นี่สะพานเก่าๆ เด้ สร้างมานานเด้ สมัยพุ้นละ นายกเตรียมเพิ่นได้สร้างไว้ตามเบิ่งนี่ ตอนนี้ผู้ข้าก็สิย่างได้ ค่อยๆ ย่างไป อย่ามันหัก มันหักเลย ย่างไปพุ้นละ ไปบริเวณสะพานน้ำพุง บ้านเต่างอย อำเภอเต่างอย แล้วตอนนี้กำลังสิย่างไปได้ กำลังย่างไปบริเวณสะพานพญาเต่างอย บ้านเต่างอยได้ ตอนนี้ก็กำลังย่างไป ย่างไปได้ เทิงก็สิมีดอกไม้เหลืองอร่ามงามไปใส่ผู้ ดอกไม้ทองคำนะ มันหล่น มันหล่น นานแล้วบ่ได้มาเลย ปีนี้ก็สิมาถ่ายตัวหนึ่งได้ อัน มาถ่ายต้นดอกไม้ทองคำมาเลย อยู่บริเวณสะพาน สะพาน จากวัดบ้านเต่างอย อำเภอเต่างอยนี่ไปเบิ่งน้ำพุงบ้านเต่างอยหรือว่าพญาเต่างอยนะ ทางเทิงก็เป็นดอกไม้สวยงามนะ ดอกไม้สวยงามเลย หมู่สะพาน สะพาน มาจากวัดบ้านเต่างอยนี่ บรรยากาศคักพี่น้อง เขาเจ้าสร้างแปลงไว้ เทิงก็สิมีดอกจาน คักได้ดอกจาน ดอกจานนี่ มีดอกจาน ต้นจาน ต้นจานเลย ดอกจานงามนะ นี่คือเป็นภาพบรรยากาศในสะพาน มาจากวัดบ้านเต่างอย อำเภอเต่างอยเด้ ผู้ข้าปานคำผสม มาภาพบรรยากาศธรรมชาติ ธรรมชาติเด้ อันสร้างมาหลายปีแล้วพี่น้อง อันนี้สร้างมาแต่เขาเจ้าบ่ได้พัฒนาได้ อันนี้บ่มีไผถางให้ปะ มันลุกมันล่างไว้ง่ายนี่ สะพานอันมาจากวัดบ้านเต่างอย อำเภอเต่างอยนี่ บรรยากาศอึมครึมนี่ย่างมานี่ ไปผู้ใส่กระโต้ผู้ใด น้ำพุงบ้านเต่างอย อำเภอเต่างอยไปนี่ นี่คือสะพาน สะพานล่างว่าง่ายๆ บ่มีไผมาย่างเบิ่งแล้วสะพานนี่ สิไปผู้ใส่กระโต้น้ำพุงบ้านเต่างอยไปนี่ นอกจากไปผู้ใส่น้ำพุงบ้านเต่างอยหรือว่าพญาเต่างอยไปแล้ว บัดนี้ก็มาเห็นแล้วนะ มาเห็นแล้ว ยัง บัดนี้ก็มาฮอดอันน้ำพุงบ้านเต่างอย นี่คือน้ำพุงบ้านเต่างอย อำเภอเต่างอย หรือว่าพญาเต่างอยล่ะบ่ ข้างหน้านี่ก็เป็นสะพาน สะพานได้ นี่คือสะพานพญาเต่างอย บรรยากาศคักอันนี้ โจ่งแจ้งนะ ข้างหน้านี่คือสะพานข้ามน้ำพุงนะ บรรยากาศคัก